42 మంది చనిపోయారు. ఆ రోజు నేను కూడా వెళ్ళడం జరిగింది ముఖ్యమంత్రి గారితో కలిసి. అప్పుడు మేము వెళ్ళి చూస్తే నిజంగా హృదయ విదారకం అనమాట. ఆ కుటుంబాలు, ఆ పిల్లలు, వాళ్ళ స్థితిగతులు చూస్తే చాలా బాధ అనిపించింది. పని చేసుకుంటారు పొద్దు నుంచి సాయంత్రం వరకు. ఇంకా ఈ రేటు పెట్టి కొనలేక అది ఎల్సిట్ కలవడానికి పోయి ప్రాణాలు కోల్పోయారు. ఆ పిల్లలందరూ అనాథలు అయిపోయారు, రుణం పడిపోయారు. కాబట్టి ఇట్టి పరిస్థితుల్లో ఈ ఇన్సిట్ చేసేవాళ్ళు రకరకాలు కలుపుతున్నారు. ఇదివరకులా లేదు. ఇప్పుడు అంతా దాంట్లో వేరే వేరే యాసిడ్స్ కలుపుతున్నారు. ఏదేదో మొలాసిస్ అని, మొలాసిస్ కదా, యూరియా, ఇవన్నీ కూడా కలిపేసి రకరకాలు ఏమి వేస్తారండి దాంట్లో. పౌడర్, ఏదో చెట్టు మెరడు, ఏమి వేసుకొస్తుంది దాంట్లో. ఎక్కువ తక్కువ లేని కూడా తేడాలు వచ్చేస్తాయి. యూరియా, నవాసాలు, ఇట్లా రకరకాలు చేస్తున్నారు. కేవలం వాడు కొద్దిగా ఆ టైంకి వేసారా